ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލުގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ހަފްތާވެސް ގްރޭޑް 5ގެ ދިވެހި ފިލާވަޅާގެން ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އައިންތު މިސް. މި ހަފްތާ މިސް ތިކުދިންނަށް ނަގާދޭނީ ލިޔުންތެރިކަމުގެ ފިލާވަޅެއް. ކުދިން، ދެން ހިނގާ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. ކޮބާ؟ ހުރިހާ ކުދިންވެސް ފިލާވަޅަށް ތައްޔާރުތަ؟ ފިލާވަޅު ފެށުމުގެ ކުރިން މިސް ތިކުދިންނަށް އަރަތެއް ގެނެސްދޭނަން. ތިކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް މި އަރަތް ކަނުލާ އަޑުއަހަން. އެއަށްފަހު އަރަތް އަޑުއަހާލުމަށްފަހުގަ އަރަތުގެ ޖަވާބު ބުނެލަދޭން ޖެހޭނެ. ހުރިހާ ކުދިންވެސް އަރަތް އަޑުއަހާލަން ތައްޔާރުތަ؟ ތިކުދިން ތައްޔާރިއްޔާ މިސް މިހާރު މި އަރަތް އަޑުއިއްވާލަނީ. އަހަރެންނަކީ ގުޅުވާދޭ ވަސީލަތެކޭ. އެކަމަކު ދިރާގެއް ނޫނޭ. އަދި ވަޠަނިއްޔާއެއްވެސް ނޫނޭ. އަހަރެންގެ ނަމުގަ އޮންނަނީ ހަމަ އެންމެ ދެ އަކުރެއް. އަހަރެންގެ ނަމުގެ ދެ އަކުރުގެ ފިލި ބަދަލުކޮށްލުމުން ލާން ބޭނުންކުރާ އަންނައުނުގެ ބާވަތަކަށްވޭ. އަދި ހަމަ އެ ދެ އަކުރުގެ ފިލި ބަދަލުކޮށްލެވޭ ގޮތަކުން ބާވަތް ބާވަތުގެ އުޅަނދު ފަހަރު ބަނުމަށް ބޭނުންކުރާ އެއްޗަކަށްވޭ. އަހަރެންގެ ނަމުގެ ފަހު އަކުރާ ފިލި ބަދަލުކޮށްލައިފި ނަމަ، ރާއްޖޭގެ މަޝްހޫރު ފިލްމީ ފަންނާނަކަށްވޭ. އެހެންވިއްޔާ އަހަރެންނަކީ ކާކު؟ ކޮބާ ކުދިން؟ އަރަތް އަޑުއަހާލެވިއްޖެތަ؟ އަދި އަރަތުގެ ޖަވާބު ވިސްނާލެވިއްޖެތަ؟ އަދި އެއްފަހަރު މިސް ކިޔާލަދޭނަން އަރަތް އިނގޭ ކުދިން. މިފަހަރު ވަރަށް ރަނގަޅަށް ވިސްނާލައްޗޭ ހުރިހާ ކުދިން ވެސް. އަހަރެންނަކީ ގުޅުވައިދޭ ވަސީލަތެކޭ، އެކަމަކު ދިރާގެއް ނޫނޭ. އަދި ވަޠަނިއްޔާއެއްވެސް ނޫނޭ. އަހަރެންގެ ނަމުގަ އޮންނަނީ ހަމަ އެންމެ ދެ އަކުރެއް. އަހަރެންގެ ނަމުގެ ދެ އަކުރުގެ ފިލި ބަދަލުކޮށްލުމުން ލާން ބޭނުންކުރާ އަންނައުނުގެ ބާވަތަކަށްވޭ. އަދި ހަމަ ދެ އަކުރުގެ ފިލި ބަދަލުކޮށްލެވޭ ގޮތަކުން ބާވަތް ބާވަތުގެ އުޅަނދު ފަހަރު ބަނުމަށް ބޭނުންކުރާ އެއްޗަކަށްވޭ. އަހަރެންގެ ނަމުގެ ފަހު އަކުރާ ފިލި ބަދަލުކޮށްލައިފި ނަމަ، ރާއްޖޭގެ މަޝްހޫރު ފިލްމީ ފަންނާނަކަށްވޭ. އެހެންވިއްޔާ އަހަރެންނަކީ ކާކު؟ ކޮބާ ކުދިން؟ މިހާރު އެނގިއްޖެތަ ޖަވާބު؟ މާޝާﷲ، ތިކުދިން ތިބުނީ ހަމަ ރަނގަޅަށް. މި އަރަތުގެ ޖަވާބަކީ ސިޓީ. މިސް މިއަދު ތިކުދިން ނަގާދޭން މިއުޅެނީ ލިޔުންތެރިކަމުގެ ބާވަތްތަކުގެ ތެރެއިން ސިޓީ. ކުދިން، ދެން ހިނގާ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ކޮބާތޯ ބަލާލަމާ. މިއަދު އަހަރެމެން ދަސްކުރާނީ ސިޓީއަކީ ކޮބާކަމާ، ސިޓީގެ ބާވަތްތަކާ، އަދި ސިޓީގެ އޮނިގަނޑާމެދު މަޝްވަރާ ކުރަން. އޭގެ އިތުރުން، ކުރީދުވަހުގެ މަންމަގެ ޑައިރީ އަޑުއަހައިގެން، މަންމައަށް ދިން ޖަވާބުތައް ތަރުތީބުން އަތުރައިގެން، މަންމަގެ ޑައިރީގެ ޖަވާބުގަ އަމިއްލަ ސިޓީއެއް ލިޔަން. ދެން މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ ކޮބައިތޯ މި ބަލާލަނީ އިނގޭ ކުދިން. މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނީ، ސިޓީއަކީ ކޮބާކަމާ، ސިޓީގެ ބާވަތްތަކާ، އަދި ސިޓީގެ އޮނިގަނޑާމެދު މަޝްވަރާ ކޮށްގެން. އަދި މީގެ އިތުރުން، ކުރީދުވަހުގެ މަންމަގެ ޑައިރީ އަޑުއަހައިގެން، މަންމައަށް ދިން ޖަވާބުތައް ތަރުތީބުން އަތުރައިގެން، މަންމަގެ ޑައިރީގެ ޖަވާބުގަ އަމިއްލަ ސިޓީއެއް ލިޔެގެން. ކުދިން، މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން މިސް ތިކުދިންނަށް ސުވާލެއް ކޮށްލާނަން. ތިޔާގެ ތެރެއިން ކޮން ކުދިންނަކަށް އެނގޭނީ ސިޓީއަކީ ކޮބައިކަމަށް ބުނެދޭން؟ މިއަދުގެ ސުވާލަކީ މި ސިޓީ. އަޅެ ތިކުދިން ވިސްނާލަބަ ސިޓީއަކީ ކޮބައިތޯ؟ މާޝާﷲ. ތިކުދިން ތި ކިޔަނީ ހަމަ ރަނގަޅަށް. ސިޓީއަކީ ދެމީހެއްގެ ނުވަތަ ދެފަރާތެއް ދެމެދުގަ މުވާޞަލާތްކުރުމަށް ބޭނުންކުރާ ވަކި ގަވާއިދެއްގެ މަތިން ލިޔެވޭ ލިޔުމަކަށް ކިޔާ ނަމެއް. ނުވަތަ ދެމީހެއްގެ ދެމެދުގަ ބަދަލުކުރެވޭ ސިއްރު ލިޔުމެއް. ކޮބާ ކުދިން، މިހާރު ސިޓީއަކީ ކޮބައިކަން އެނގިއްޖެތަ؟ ކޮބާ ސިޓީއަކީ؟ ސިޓީއަކީ މީ ދެމީހެއް ނުވަތަ ދެފަރާތެއްގެ ދެމެދުގަ މުވާޞަލާތްކުރުމަށް ބޭނުންކުރާ ވަކި ގަވާއިދެއްގެ މަތިން ލިޔެވޭ ލިޔުމަކަށް ކިޔާ ނަމެއް ދޯ ކުދިން؟ އޭގެ އިތުރުން ދެމީހެއްގެ ދެމެދުގަ ބަދަލުކުރެވޭ ސިއްރު ލިޔުމެއް ވެސް މެ. ކުދިން، ދެން ވެސް މި ޖެހިލާނީ ސިޓީގެ ބާވަތްތަކަށް. ތިކުދިންނަށް ހީވަނީ ސިޓީ ކިތައް ބާވަތް އޮންނާނެހެން؟ އަޅެ ތިކުދިން ވިސްނާލަބަލަ. މާޝާﷲ. ތިކުދިން ތިބުނިހެން ސިޓީގަ މި އޮންނަނީ މައިގަނޑު ތިން ބާވަތެއް އިނގޭ ކުދިން. އެއީ އަމިއްލަ ސިޓީ، އަމިއްލަ ރަސްމީ ސިޓީ، އަދި ރަސްމީ ސިޓީ. ކުދިން، ދެން ވެސް މި ބަލާލާނީ އަމިއްލަ ސިޓީއަކީ ކޮބައިތޯ. އެއްވެސް މީހަކަށް އެނގޭތަ އަމިއްލަ ސިޓީއަކީ ކޮބައިކަން؟ މާޝާﷲ، ވަރަށް ވެސް ފުރިހަމަ. ތިކުދިން ބުނި އަމިއްލަ ސިޓީއަކީ މީ އަމިއްލަ ފަރާތަކުން އެހެން ފަރާތަކަށް ފޮނުވާ ސިޓީ. މިސާލަކަށް، ތިކުދިންގެ ފަރާތުން ތިކުދިންގެ މަންމައަށް ފޮނުވާ ސިޓީ ވާނީ އަމިއްލަ ސިޓީއަކަށް. އަދި އޭގެ އިތުރު ތިކުދިންގެ ފަރާތުން ނޫނީ ތިކުދިން ރައްޓެއްސެއްގެ ފަރާތުން ތިކުދިންނަށް ލިބޭ ސިޓީސް ވާނީ އަމިއްލަ ސިޓީއަކަށް. އިނގޭ ކުދިން؟ މީ އަމިއްލަ ސިޓީއަކީ. އަމިއްލަ ސިޓީއަކީ މީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީތަކަށް މި ކިޔަނީ އަމިއްލަ ސިޓީ. އެއީ އެކުވެރިން، ގާތް ތިމާގެ މީހުން، އާއިލީ މެމްބަރުން. އިނގޭ؟ ދެން މިއޮތީ އަމިއްލަ ރަސްމީ ސިޓީ. ކޮބާ ކުދިން އަމިއްލަ ރަސްމީ ސިޓީއަކީ؟ ތިކުދިން ތިބުނީ ރަނގަޅަށް. އަމިއްލަ ރަސްމީ ސިޓީއަކީ މީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މިސާލަކަށް މި ވައްތަރުގެ މިސާލަކީ މީ ތިކުދިންގެ ފަރާތުން މިސާލަކަށް ޕްރިންސިޕަލްއަށް ނޫނިއްޔާ ރަށު އޮފީހަށް. އެގޮތަށް ފޮނުވާ ސިޓީތައް ވާނީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއަށް. އެ ވާނީ އަމިއްލަ ރަސްމީ ސިޓީއަށް. އިނގޭ ކުދިން؟ ދެން މިއޮތީ ތިންވަނަ ބަޔަކަށް ރަސްމީ ސިޓީ. ކޮބާ ރަސްމީ ސިޓީއަކީ؟ ތިކުދިން ތި ކިޔާހެން އެއީ ވެދާނެ ރަސްމީ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް ވެސް. އަޅެ ހިނގާ ބަލާލަން ދޯ؟ މާޝާﷲ، ތިކުދިން ބުނިހެން ހަމަ އެއީ ރަސްމީ ފަރާތަކުން އެހެން ފަރާތަކަށް ފޮނުވާ ސިޓީ. އިނގޭ؟ މިސާލަކަށް، ސްކޫލުން އެޑިއުކޭޝަން މިނިސްޓަރ ފޮނުވާ ސިޓީ ވާނީ ރަސްމީ ސިޓީއަކަށް. ހަމަ އެގޮތަށް ސްކޫލުން ކައުންސިލް އިދާރާ ފޮނުވާ ސިޓީސް ވާނީ ރަސްމީ ސިޓީއަކަށް. އިނގޭ ކުދިން؟ އެހާ ސިޓީގެ ތިން ބާވަތް އެނގިއްޖެނު ކުދިންނަށް. ކޮބާ ސިޓީގެ ހިމެނޭ ތިން ބާވަތަކީ؟ އެއީ އަމިއްލަ ސިޓީއާ، އަމިއްލަ ރަސްމީ ސިޓީއާ، އަދި ރަސްމީ ސިޓީ ދޯ؟ އަމިއްލަ ސިޓީއަކީ މީ އަމިއްލަ ފަރާތަކުން އެހެން ފަރާތަކަށް ފޮނުވާ ސިޓީ. އަމިއްލަ ރަސްމީ ސިޓީއަކީ މީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ ދޯ ކުދިން؟ އޭގެ އިތުރު ރަސްމީ ސިޓީއަކީ ރަސްމީ ފަރާތަކުން އެހެން ފަރާތްތަކަށް ފޮނުވާ ސިޓީއަށް މި ކިޔަނީ ރަސްމީ ސިޓީ. މި ސިޓީގެ ތިން ބާވަތް އެނގިއްޖެ ދޯ ކުދިން؟ ދެން ހިނގާ ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަށް ބަލާލަމާ ދޯ ކުދިން؟ ސިޓީގެ އޮނިގަނޑުގަ މި ހިމެނެނީ މައިގަނޑު ދެބައެއް. އެއްބަޔަކީ މީ ސިޓީގެ އޮނިގަނޑު، އަނެއްބަޔަކީ މީ ސިޓީގެ މައިގަނޑު. މިހާރު ދެން ވެސް މި ބަލާލަނީ ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަށް. ސިޓީއެއްގަ ސިޓީގެ އޮނިގަނޑުގަ މި ހިމެނެނީ ބިސްމިން. އެންމެ ފުރަތަމަ ސިޓީއެއް ލިޔާއިރުވެސް ގަނޑުގަ އެ ލިޔަން ބޭނުންކުރާ ގަނޑުގެ މަތީގަ އޮންނާނީ ބިސްމިން ލިޔެފަ. ބިސްމިން ލިޔާނީ ތިކުދިން އަރަބިން. އިނގޭ ކުދިން؟ ދެން ނިޝާން، ނަންބަރު، މީ ރަސްމީ ސިޓީއެއް ވެއްޖެ. އެކަމް އަމިއްލަ ސިޓީއެއްގަ މި އެއްޗެހި ޖަހާކަށެއް ނުޖެހޭނެ. އިނގޭ ކުދިން؟ ދެން ލިޔާ ފަރާތުގެ އެޑްރެސް. މިސާލަކަށް ތިކުދިން ލިޔަންޏާ، ތިކުދިން އެވަގުތު އެ ހުންނަ ރަށެއްގެ ގޭގެ އެޑްރެހެއް ލިޔާން ލިޔާ ފަރާތުގެ އެޑްރެހަށް. މިސާލަކަށް ތިކުދިން ސިޓީ ލިޔާއިރު ހުރީ މާލޭ ކަމުގަ ވަންޏާ، މާލޭގަ އެ ހުންނަ ގޭގެ އެޑްރެސް ތިކުދިން ލިޔާނެ. ތިކުދިންނަކީ ދުވާފަރު ކުއްޖެއް ކަމުގަސް ތިކުދިން ސިޓީ ލިޔާއިރުގަ ހުންނަ ގޭގެ އެޑްރެހެއް ލިޔަން. ތިކުދިން ލިޔާއިރު ހުރީ މާލޭ ކަމުގަ ވަންޏާ ލިޔާނީ މާލޭގެ އެޑްރެސް. އިނގޭ ކުދިން؟ ދެން ދެން ހުސް ފޮޅުވަތެއް ދޫކޮށްލާނެ. ހުސް ފޮޅުވަތެއް ދޫކޮށްލުމަށް ފަހުގަ އެޑްރެސް ކުރުން. އެއީ ލިޔަން މިސާލަކަށް އެކުވެރިޔަކަށް ލިޔަންޏާ އެކުވެރިޔަކަށް، ނޫނީ މަންމައަށް ލިޔަންޏާ މަންމައަށް، ލޯބިވާ މަންމައަށް. ނޫނީ އެކުވެރިޔަކަށް ލިޔަން އެކުވެރި ފާތުންނަށް. އިނގޭ؟ ނޫނީ މިސާލަކަށް ސްކޫލެއް ތަނަކަށް މުދައްރިސަކަށް ފޮނުވަންޏާ އެ މުދައްރިސެއްގެ ނަން. ދެން ސިޓީ ނިންމާ އިބާރާތް. އެ ސިޓީ ނިންމާ އިބާރާތް ވީމާ އެފަދަ ލަފްޒަކުން ގެނެސްގެން ސިޓީ ނިންމާނެ. ދެން ތާރީހު. އެއަށްފަހު ލިޔުނު ފަރާތުގެ ސޮއި އޮންނަން ޖެހޭ. ދެން ލިބެންވާ ފަރާތުގެ އެޑްރެސް. މިސާލަކަށް ތިކުދިން އެ ފޮނުވަން ބޭނުންވާ ފަރާތުގެ އެޑްރެސް. މިސާލަކަށް ތިކުދިން ފޮނުވަނީ މަޑުއްވަރީގަ، ރަށު ރާއަތޮޅު، އެހެން ރާއަތޮޅު މަޑުއްވަރީ އެ ކުއްޖެއްގެ އެޑްރެސް ލިޔާނީ އެތާގަ. އިނގޭ ކުދިން. ދެން މިސް ބަލާލާނީ ސިޓީގެ މައިގަނޑުގަ ހިމެނޭ ބައިތަކަށް. ސިޓީގެ މައިގަނޑުގަ މި ހިމެނެނީ ސިޓީގަ ހިމެނެންޖެހޭ ނުކުތާތައް، އެ މައުލޫމާތު ހުށަހަޅާދޭ ބަޔަށް މި ކިޔަނީ ސިޓީގެ މައިގަނޑު ބައެއް. އިނގޭ ކުދިން. އެ މީ ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަކީ. ދެން މިހާރު މިސް މި ބަލާލަނީ ސިޓީއެއް ލިޔުމަށްފަހު އެ ލިޔުނު ސިޓީއަށް މާކްސް ދެވޭ ބައިތަކަށް. ވަރަށް ރަނގަޅަށް ތިކުދިން މިބާ ކަނުލާ އަޑުއަހައްޗޭ އިނގޭ ކުދިން. ބައެއް ކުދިން ސިޓީ ލިޔާއިރުގަ މި މާކްސް ދެވޭއިރުގަ ބައެއް ކުދިން ތަންތަންކޮޅު ހުރޭ ނުބައިކޮށްލާފަ. އެހެން މިގޮތަށް ތިކުދިން ވިސްނާލާ ސިޓީއެއް ލިޔެވޭނެ މާކްސް ދޭ ބައިތަކަށް ވެސް ވިސްނާލީމަ. ދޯ ކުދިން؟ އެހެން ސިޓީގެ އޮނިގަނޑު ފުރަތަމަ މި ބަލާލަނީ. އިނގޭ؟ މާކްސް ދެވޭ ބައިގަ ސިޓީގެ އޮނިގަނޑުގެ ބައިތައް އެބަ ހިމެނޭ. އެގޮތުން ބިސްމިނަށް ވެސް ލިބޭނެ ހާފް މާކްސް. ނިޝާން، ނަންބަރު، ރަސްމީ ސިޓީގެ މި ބައިތައް ޖަހަން ޖެހޭ، މި ބައިތައް ނުޖަހާ ކަމުގަ ވަންޏާ މި ބައިން މާކްސް ކެނޑިގެން ދާނެ. އިނގޭ ކުދިން؟ އެހެން ތިކުދިން ރަސްމީ ސިޓީއެއް ލިޔާ ކަމުގަ ވަންޏާ ނިޝާން، ނަންބަރު ޖަހަން ޖެހޭނެ. ދެން ލިޔާ ފަރާތުގެ އެޑްރެސް. ކުރިން ބުނިހެން އެ ލިޔާ ފަރާތުގަ އެ އެޑްރެސް ޖަހަން ޖެހޭނެ. ދެން ހުސް ފޮޅުވަތެއް ދޫކޮށްލަން ޖެހޭނެ. އެޑްރެސް ކުރުން. ސަލާމުގެ އިބާރާތް އަންނަން ޖެހޭނެ. ސިޓީ ނިންމާ އިބާރާތް އޮންނަން ޖެހޭނެ. ތާރީހު. އެ ރަސްމީ ސިޓީގަ ވެއްޖެ އޮންނަން ޖެހޭނެ ދެ ތާރީހު. އެއީ ހިޖުރީ ތާރީހާ މީލާދީ ތާރީހާ. ލިޔުނު ފަރާތުގެ ނަން، ސޮއި. ރަސްމީ ސިޓީއެއްގަ ވެއްޖެ މަގާމު ލިޔެފަ އޮންނަން ޖެހޭނެ. ދެން ލިބެންވާ ފަރާތުގެ އެޑްރެސް. އަމިއްލަ ސިޓީގަ މިބައި އޮތަސް ނެތަސް ރަނގަޅުވާނެ ލިބެންވާ ފަރާތުގެ އެޑްރެސް. އިނގޭ ކުދިން؟ ދެން މާކްސް ދެވޭ ދެވަނަ ބައިގަ މި އޮންނަނީ ސިޓީގެ މައިގަނޑުގެ ބަޔަށް ވެސް އޮންނާނެ. ކުރިން ސިޓީގެ ހިމަނަން ޖެހޭ ނުކުތާތައް އެ މައުލޫމާތު ހުށަހަޅާދޭ ބަޔަށް ވަރަށް ބޮޑަށް މާކްސް ލިބިގެން ދާނެ. ދެން ތިންވަނަ ބަޔަކަށް ސިޓީގެ އިބާރާތް ކުރުން. އެ ސިޓީ އިބާރާތް ކުރުމުގަ ބަސްކޮށާރު، ބަހުގެ ހަމަ، އެ ދިވެހި ބަހުގެ ގަވާއިދުގެ ހަމަތަކާ އުސޫލުތައް. ދެން އެމުނި އެކުލެވުން. އެއްބަޔާ އަނެއްބަޔާ ގުޅިފަ ހުރި ކިހާ ވަރަކަށްތޯ މި ބާގަ، އިބާރާތް ކުރުމުގެ ބާގަ ތެރޭ ބަލާލެވޭނެ. އިނގޭ ކުދިން؟ ދެން ހަތަރު ވަނަ ޕޮއިންޓަކަށް މިއޮތީ ސިޓީގެ ލޭއައުޓް. ސިޓީގެ ލޭއައުޓުގަ މި ބަލާލަނީ އެތުރުން ގަނޑަށް. ދެން ޕެރެގްރާފް ކުރުމަށް. އެ ލިޔަންވީ ތަރުތީބުންތޯ ޕެރެގްރާފްތައް އަތުރާލެވިފަ ހުރި އެ ހުރިހާ ބައެއް. އެހެން މީ މާކްސް ދެވޭއިރުގަ، ސިޓީއެއްގަ މާކްސް ދެވޭއިރުގަ ބަލާލެވޭ ކަންތައްތައް. ސިޓީގެ އޮނިގަނޑުގެ ބައިތަކަށާ، ސިޓީގެ މައިގަނޑުގެ ބައިތަކަށާ، ސިޓީ އިބާރާތްކޮށްފަ ހުރުމަށާ، އަދި ސިޓީގެ ލޭއައުޓަށް މާކްސް ދެވޭއިރުގަ ބެލޭނެ. އެހެން ތިކުދިން މީގެ ފަހުން ސިޓީއެއް ލިޔާއިރު މި ބައިތަކަށް ވިސްނައިގެން ސިޓީ ލިޔާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އިނގޭ ކުދިން؟ އެހެން މިހާރު މިސް މި ދައްކާލާނެ ތިކުދިންނަށް އަމިއްލަ ސިޓީއެއްގެ ބައިތައް ކަރުދާހެއްގަ އަތުރާލާފައި އޮންނައިރުގަ އޮންނާނެ ނަމޫނާއެއް. އިނގޭ؟ އެހެން ފުރަތަމަ މި އޮންނަނީ ކޮންމެ ސިޓީގަސް ފުރަތަމަ މިސް ބުނިހެން ބިސްމިން އޮންނާނެ. ދެން ލިޔާ ފަރާތުގެ އެޑްރެސް. މިސާލަކަށް މިސް ލިޔަންޏާ މިސް ގޭގެ އެޑްރެސް މިއޮތީ. އިނގޭ؟ ދެން މިސް ރަށުގެ ނަން. އެއީ މިސް ސިޓީ ލިޔާއިރުގަ މިސް މި ހުރީ ކަނދޮޅުދޫގަ. ދެން މިސް ހުރި ގޭގެ އެޑްރެހަކީ މީ ޖަންތަރި. އިނގޭ؟ ދެން ދިވެހިރާއްޖެ. މިބާ އަމިއްލަ ސިޓީއެއްގަ ޖެހިޔަސް ނުޖެހިޔަސް އޯކޭ ދިވެހި ގައުމުގެ ނަން. އިނގޭ ކުދިން؟ ދެން މި ދޫކޮށްލަނީ ހުސް ފޮޅުވަތެއް. ދެން އެއަށްފަހުގަ މިސާލަކަށް މިސް މި ލިޔަނީ މިސްގެ އެކުވެރިޔަކަށް. އެހެންވެ މި ލިޔަނީ އެކުވެރި ޝާލިޔާއަށް. ދެން ހެޔޮދުޢާ ސަލާމަށްފަހު ލިޔަމޭ. ދެން ހާލު އަހުވާލު ވާހަކަ ބަޔާން ކުރާން. މިސާލަކަށް، އަޅުގަނޑު ހާލު ރަނގަޅޭ، ހަމަ އެފަދައިން ތިޔަ އެކުވެރިޔާގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް ހީކޮށް އުންމީދު ކުރަމޭ ކިޔާފަ އެބައިތައް ގެންނާނެ. ދެން ސިޓީގެ މައިގަނޑު. މިސާލަކަށް މި ސިޓީ ލިޔަނީ ކޮން ބޭނުމަކުތޯ މައިގަނޑުގަ ބުނަން ޖެހޭނެ. އެ ބޭނުންވާ ކަންތައްތައް. ދެން އެއަށްފަހުގަ ނިންމާ އިބާރާތަކަށް މިސާލަކަށް އެ ވީމާ އެއްޗެހި ސިޓީ މައިގަނޑު ލިޔެފަ ދެން މި އޮންނަ އިޙްތިރާމް ގަބޫލުކުރުން އެދެމޭ ލިޔާނެ. އެއަށްފަހުގަ މީލާދީ ތާރީހު ޖަހާލި. މި ސިޓީގެ އަމިއްލަ ސިޓީއެއް ވީމަ ނުޖެހޭނެ ހިޖްރީ ތާރީހު ޖަހާކަށެއް. ދެން އެއަށްފަހުގަ މި ޖެހުނު ފޮޅުވަތެއް މި ލިޔަނީ އެކުވެރި. މިތާގަ ހާދިމްކުން ވެސް ތިކުދިން ބޭނުންވެއްޖެ އެކުވެރިޔަކަށް ލިޔަންޏާ އެކުވެރިވެސް ޖެހިދާނެ. ތިކުދިން މަންމައަށް ލިޔަންޏާ މިތާގަ އޮންނާނެ މިސާލަކަށް ލޯބިވާ މަންމަ. މަންމަގެ ދަރިފުޅަށް ލިޔަންޏާ ލޯބިވާ ދަރިފުޅު. ދެން އެއަށްފަހު މި އޮންނަނީ ސޮއެ. ދެން އެ ލިޔުނު ފަރާތުގެ ނަން. ދެން ފޮޅުވަތެއް ދޫކޮށްލާފަ އަނެއްކާވެސް ނޫނީ ޖެހިގެން އަނެއް އަރިމަތީގަ ކަނާތް ފަރާތުގަ އެ އެކުވެރިޔާގެ އޭގެ އެޑްރެސް. ދެން އެ އެކުވެރިޔާ ރަށުގެ ނަމާ ގައުމު. ގައުމު ނުޖެހިޔަސް ކުރިން ބުނިހެން އޯކޭ ވާނެ. އިނގޭ؟ މި އަމިއްލަ ސިޓީއެއްގަ ހުންނާނެ ބައިތައް. އަތުރާލީމަ ތިކުދިން ހުންނާނެ ގޮތް. މިގޮތަށް ތަރުތީބުން ލޭއައުޓުގަ ލިޔެފަ ހުންނަ. އެކަމް ބައެއް ކުދިން މިސްއަށް ފެނޭ މިސާލަކަށް ހެޔޮދުޢާޔާ މައިގަނޑާ އެއްޗެހި ގުޅުވާލާގެން ސިޓީ ލިޔެފަ. ތިކުދިން އެގޮތަށް ނުލިޔެ މި ބައިތައް ވަކިވަކިން މިގޮތަށް ތަރުތީބުކޮށް ލިޔުނީމަ އެ ފުރިހަމަ މާކްސް ލިބިގެން ދާނެ. އިނގޭ ކުދިން؟ ދެން މިހާރު ވެސް މި ދައްކާލަނީ އަމިއްލަ ރަސްމީ ސިޓީއެއްގެ ނަމޫނާ ކަރުދާހެއް. އިނގޭ؟ ހަމަ ކުރިން ބުނިހެން މި ސިޓީގަ އޮންނާނީ ބިސްމި. ދެން އެ ލިޔާ ފަރާތުގެ އެޑްރެސް. ދެން ގޭގެ ނަން، ރަށުގެ ނަން. ދެން ގައުމު. އަނެއްކާ ހުސްފޮޅުވަތެއް ދޫކޮށްލާފަ އެޑްރެސް ކުރަނީ. މިސާލަކަށް މި އަމިއްލަ ފަރާތަކުން މި ލިޔަނީ ރަސްމީ ފަރާތަކަށް. މިސާލަކަށް ރަސްމީ ފަރާތަށް މި އެޑިއުކޭޝަން މިނިސްޓަރ ދޯ. ދެން ވެދުން ސަލާމް ފަދައިން. މިތާ މިސާލަކަށް އެ ރަސްމީ ފަރާތަށް ވީމަ ވެދުން ސަލާމް ޖެހޭ. އެކަމް ކުރިން އަހަރުމެން ހެޔޮދުޢާ ސަލާމްތައް ޖެހީ ދޯ އެކުވެރިއެއްވީމަ. ދެން އެ ބޭނުންވާ ކަމެއް ސިޓީގެ މައިގަނޑުގަ ގެންނާނެ. އެއަށްފަހުގަ ސިޓީގެ މައިގަނޑު ވާހަކަތައް ދައްކާ ނިންމާފަ އިޙްތިރާމް ގަބޫލުކުރުން. ދެން މީލާދީ ތާރީހު. މި އަމިއްލަ ރަސްމީ ސިޓީއެއްވީމަ މީގަ ހިޖްރީ ތާރީހު ޖަހާކަށެއް ނުޖެހޭނެ. އެއީ އަމިއްލަ ފަރާތަކުން މި ފޮނުވަނީ ރަސްމީ ފަރާތަކަށް. ދެން ހާދިމްކުން. އެ ފިރިހެނެއް ވިއްޔާ، އަންހެނެއް ވިއްޔާ މިސާލަކަށް ހާދިމަތުކުން ވެސް ޖެހިދާނެ. އިނގޭ؟ ދެން ސޮއި. އެއަށްފަހުގަ ނަން. ދެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އެ އެޑްރެސް ކުރަނީ، މިސާލަކަށް ފޮނުވަނީ މިނިސްޓްރީއަށް ވީމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން. ދެން މާލެ ދިވެހިރާއްޖެ. އެހެން މީ މި ސިޓީގަ އޮންނަން ޖެހޭ ލޭއައުޓް. އިނގޭ ކުދިން؟ ދެން މިހާރު ވެސް ބަލާލަނީ ރަސްމީ ސިޓީއެއްގެ އޮނިގަނޑު އޮންނާނެ ގޮތް. ތި ކުދިން މި ދައްކާނެ. އެ ރަސްމީ ސިޓީއެއްގަ މި އޮންނާނީ ފުރަތަމަ ބިސްމި. ދެން އެ ރަސްމީ ފަރާތަކުން ލިޔާތީ މިސާލަކަށް މިއޮތީ ރ އަތޮޅު މަދަރުސާ. ދެން ދުވާފަރު ދިވެހިރާއްޖެ. އެ ރަސްމީ ސިޓީއެއްގަ ގައުމު ވެސް ޖަހާލީމަ ރަނގަޅުވާނެ. އިނގޭ ކުދިން؟ ދެން މި އޮންނަނީ ނިޝާން. ބިސްމިނާ ސީދާ މެދުގަ ނިޝާން ޖަހާނެ. އެއީ ނިޝާނަކީ އެ ތަނެއްގެ ތައްގަނޑު. އިނގޭ؟ ތައްގަނޑު ނެތީ މިގޮތަށް ދިވެހިން ލިޔެލާފަސް ބޭއްވިދާނެ. ދެން ނަންބަރު. ނަންބަރު އިންނަ މިސާލަކަށް ރަސްމީ ތަނެއްގަ ވެއްޖެ އިންނަ ނަންބަރެއް ދީފަ. އެ ނަންބަރު ޖަހާނެ. މިސާލަކަށް E8/2021 7. އެގޮތަށް ކިޔާފަ ނަންބަރެއް އޮންނަ ދީފަ. އެ ނަންބަރު އެގޮތަށް ޖަހާނެ. ދެން އެއަށްފަހުގަ ހުސް ފޮޅުވަތެއް ދޫކޮށްލާ. ދެން އެޑްރެސް ކުރާ ފަރާތް. މިސާލަކަށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން އަލްފާޟިލާ އައިޝަތު އަލީ. އަނެއްބައި މި ގެންނަނީ މިއޮތީ ހަވާޝާއަށް ދަމާފަ ހަވާޝާ ބޭރަށް ނުގެންދަން ވެގެން އަނެއް ރޮނގަށް މި ގެންދަނީ. އިނގޭ ކުދިން؟ އެ ހަވާޝާ އެއްވަރަށް ލިޔެވެންޏާ އެއް ފޮޅުވަތަކުން ވެސް މިބާ ލިޔެވިދާނެ. އެކަމަކު އަނެއް ފޮޅުވަތަށް މި އަންނަނީ އެބާ ނުލިޔެވޭތީވެ. ދެން މި ލިޔަނީ ވެދުން ސަލާމް ފަހު ދަންނަވަމޭ. ދެން ސިޓީގެ މައިގަނޑުގަ ދައްކާ ވާހަކަތައް މައިގަނޑުގަ ލިޔާނެ. ދެން މި އިޙްތިރާމް ގަބޫލުކުރުން. ދެން 5 ޞަފަރު. މިއައީ ހިޖުރީ ތާރީހު. ދެން މީލާދީ ތާރީހު. އެއަށްފަހު ހާދިމަތުކުން ސޮއެ. ދެން މުހައްމަދު އަނީސް. މަގާމުގެ މިސާލަކަށް ޕްރިންސިޕަލް ވިޔަ ޕްރިންސިޕަލް، ނޫނީ ލީޑިން ޓީޗަރ ވިޔަ ލީޑިން ޓީޗަރ އެތާގަ ޖަހާނެ. އިނގޭ؟ ނޫނީ ޑެޕިއުޓީ ޕްރިންސިޕަލް ވިޔަ ޑެޕިއުޓީ ޕްރިންސިޕަލް އެގޮތަށް މަގާމުގެ ބާގަ ޖަހާނެ. ދެން އެޑްރެސް ކުރާ ފޮނުވަން ޖެހޭ ފަރާތަކަށް މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، މާލެ ދިވެހިރާއްޖެ. މީ ރަސްމީ ސިޓީއެއް އޮންނާނެ ގޮތް. ދެން ވެސް މި ބަލާލަނީ ސިޓީގެ މައިގަނޑުގެ ބަޔަށް. ސިޓީގެ މައިގަނޑަކީ މީ ސިޓީގެ އެންމެ މުހިއްމު ބާ. މައިގަނޑުގެ ހިމެނޭނީ ދެ ބައެއް. އެއީ ކަން އޮތްގޮތް ނުވަތަ ކަން ވީގޮތް. އެއީ އެއްގޮތަކީ. ދެވަނަ ގޮތަކީ އެދޭ ގޮތް ނުވަތަ ބޭނުންވާ ކަންތައް. އެއީ ސިޓީ ލިޔާ ފަރާތުގެ ބޭނުންތަކަށް. މީ މައިގަނޑަކަށް ހުންނާނެ ކަންތައްތަކަކީ. އެހެން މިހާރު މި ބައި ތިކުދިން ސާފު ވެއްޖެތަ؟ ސިޓީގެ މައިގަނޑަކީ މީ ސިޓީގެ ވަރަށް މުހިއްމު ބައި. އެންމެ ގިނަ މާކްސް ކަހަލަ ގޮތަކަށް ލިބޭ ބައި. އެހެން ތިކުދިން ވިސްނާލާއިރު މި ވާހަކަތައް ލިޔާއިރު ވަރަށް ރަނގަޅަށް ސާފުކޮށް ލިޔެލުން. މީގަ މި އޮންނަނީ ކަން އޮތްގޮތާ ނުވަތަ ކަން ވީގޮތް. ދެން އަނެއްކާ މި އޮންނަނީ އެދޭ ގޮތާ ނުވަތަ ބޭނުންވާ ކަންތައްތައް. މި ދެ ކަންތައް މައިގަނޑުގަ ލިޔެވިފަ އޮންނަން ޖެހޭނީ. އިނގޭ ކުދިން. މިހާރު ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތު ގަޑިއާ ހިސާބަށް އާދެވިފަ. މި ހަފްތާގަ ވެސް މަސައްކަތަށް ދިޔުމުގެ ކުރިން ތިކުދިންނަށް މަސައްކަތް ކުރަންވީ ގޮތުގެ ކުޑަކުޑަ އިރުޝާދެއް މިސް ދޭނަން. ވަރަށް ރަނގަޅަށް ތިކުދިން ޖެހޭނެ މި އިރުޝާދުތަކަށް ފޮލޯ ކުރަން. އިނގޭ؟ މަސައްކަތް ފެށުމުގެ ކުރިން މި މަސައްކަތްތަކަށް ވިސްނާގެން ތަރުތީބު މަސައްކަތްތައް ކުރެވޭތޯ ހުރިހާ ކުދިން ޖެހޭނެ ބަލަން. އެ މަސައްކަތް ކުރަންވީ ގޮތުން ފުރަތަމަ މަސައްކަތް ކުރަން ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ކުރާނީ ދިވެހި ކުޑަފަތުގަ. ދެން މަސައްކަތް ކުރަން ބޭނުންވާ ގަނޑުގެ ދެފަރާތުގަ ރީތިކޮށް ހަބާޝާ ދަމާލާނެ. އެއަށްފަހުގަ ދުވަހުގެ ތާރީހު ޖަހާލާނެ. ދެން ލިޔުންތައް ހުންނަން ޖެހޭ ރީތިކޮށް ސާފުކޮށް. އަދިވެސް ބައެއް ކުދިންގެ ލިޔުންތައް ލިޔެފަ ހުންނަ އެއްޗެއް ކިޔަން އެހާ ސާފު ނޫންކަން މިސްއަށް ފާހަގަކުރެވޭ. އެހެން އެއް ލަފްޒާ އަނެއް ލަފްޒާ ދޭތެރޭ ކޮންމެސް ވަރަކަށް ދުރުމިންތައް ހުންނަން ޖެހޭ. ކުދިން ހުންނާނެ އަދިވެސް އެއްކޮށް އެކުލަވާލާފަ. އިނގޭ؟ އެހެންވެގެން އަނެއްކާ ބައެއް ކުދިން ވަރަށް ކުދިކޮށް ލިޔެފަ ހުންނާނެ. އެހާ ކުދިވީމަވެސް މިސްމެންނަށް ކިޔަން އުނދަގޫވާނެ. މެދުމިންވަރެއްގަ ތިކުދިން ޖެހޭ ލިޔުންތައް ބެހެއްޓޭތޯ ބަލަން. ދެން މަސައްކަތް ފުރިހަމަކޮށް ނިމިގެން މިސްއަށް ވައިބަ ކުރާއިރުގަ އެ ކުއްޖެއްގެ ނަމާ ކްލާސް ޖަހަން ހަނދާން ކުރާތި. މިވެސް އަދިވެސް ބައެއް ކުދިން ހަނދާން ނައްތާލެވޭ. ކްލާހެއް ނުޖެހޭ، ނަމެއް ނުޖަހާ. އެ މިސްއަކަށް އެހާ ބޮޑަކަށް ތިކުދިން ނަން ނުޖެހުނީމަ ކޮން ކްލާހެއް ކަމެއް އަދި ކޮން ދަރިވަރެއްކަން ނޭނގެ. އިނގޭ؟ އެހެން މިސް އުއްމީދު ކުރަން ދެން މީގެ ފަހުން ތިކުދިން މަސައްކަތް ފޮނުވާއިރުގަ ފުރިހަމަ ނަމާ ކްލާސް ޖަހާލާނެ ކަމަށް. ދެން ކަނޑައެޅިފަ ވަގުތަށް މަސައްކަތް ނިންމާފަ މިސްއަށް ޖެހޭ ފޮނުވަން. އެހެން މި މަސައްކަތް ކުރަން ފެށުމުގެ ކުރިން ތިކުދިން ވިސްނާލަން ޖެހޭ ކަންތައްތައް. ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތް. މި ހަފްތާގެ ތިކުދިން ކުރަން ޖެހޭ މަސައްކަތަކީ ކުރިން މިސް މިދިން ސިޓީއާ ގުޅޭގޮތުން ލިބުނު މައުލޫމާތު އަލީގަ ތިކުދިން މި ޖެހޭނީ މި ތިރީގަ ދީފައި ސިޓީ ނޯޓަށް ސިޓީއެއް ލިޔަން. ތިކުދިން މިއަދު ލިޔާނީ އަމިއްލަ ސިޓީއެއް. އިނގޭ ކުދިން؟ ތިކުދިން ސިޓީ ނޯޓުގަ މިއޮތީ ކުރީ ދުވަހު މިސް މިދިޔަ ހަފްތާގަ ނަގާދިން ފިލާވަޅު މަންމަގެ ޑައިރީ އަޑުއަހައިގެން ތިކުދިން މަންމައަށް ދިން ޖަވާބު، އޭގެ ސުވާލުތަކެއް ދިންތަ؟ އެ ސުވާލުތަކަށް ތިކުދިން ދިންތަ ޖަވާބުތަކެއް ދޯ؟ އަދި އެ ޖަވާބުތަކަށް ތިކުދިން ދިން އެއްޗެހި ތަރުތީބު ކޮށްލާފަ ލިޔާނީ ސިޓީގަ، އަމިއްލަ ސިޓީގަ، އެ މައިގަނޑުގެ ބައިގަ ވާހަކަތަކުގަ ޖެހޭ ތިކުދިން އެ ބައިތައް ލިޔަން. ދެން ސިޓީގެ މައިގަނޑު 15 ފޮޅުވަތަށްވުރެ ދިގުވެގެން ނުވާނެ. އެ ސިޓީ އޮންނަން ޖެހޭ 15 ފޮޅުވަތަށް. އިނގޭ؟ އެއަށްވުރެ ދިގުވެގެންނެއް ނުވާނެ ތިކުދިން. އެ ތިކުދިން އެކަމަށް ވިސްނާލާގެން އަމިއްލަ ސިޓީއެއް މި ޖެހެނީ ލިޔަން. އެ މިސް ކުރިން ދައްކާލި ނަމޫނާއަށް ބަލާގެން ވެސް އޭތި ކޮށްލެވޭނެ އޮނިގަނޑުގެ ބައިތަކަށް. އިނގޭ؟ އެހެން ދެން މިހާރު މިސް ދައްކާލަނީ މި ހަފްތާގެ މަސައްކަތުގެ ނަމޫނާއެއް. މިހާރު ފުރަތަމަ ބިސްމިން ސިޓީއެއް ލިޔާއިރު އަބަދުވެސް ހަނދާން ކުރާތި ފުރަތަމަ އޮންނާނީ ބިސްމިން. ބިސްމިން ލިޔާނީ ތިކުދިން އަރަބި. އިނގޭ ކުދިން؟ ދެން އެ ކުއްޖަކު ގޭގެ ނަން. އެއަށްފަހު އެ ކުއްޖަކު ރަށުގެ ނަން. ދެން މި ދެބައި ޖަހާ ނިންމާފަ ތިކުދިން ޖެހޭނީ ހުސްފޮޅުވަތެއް ދޫކޮށްލަން. އިނގޭ؟ ދެން މިހާރު މިސް މިގޮތަށް ހުސްފޮޅުވަތެއް އެހެން ލިޔެފަ އޮތަސް ތިކުދިން ނުޖެހޭނެ އެގޮތަށް ލިޔާކަށް. ހަމަ ހުސްފޮޅުވަތެއް ދޫކޮށްލާފަ ބޭއްވީމަ ރަނގަޅުވާނެ. ދެން އެއާ ޖެހުނު ފޮޅުވަތުގަ މިސާލަކަށް ތިކުދިން މި ލިޔަނީ މިސާލަކަށް މަންމަޔަށް ވެއްޖެޔާ، މިސާލަކަށް ލޯބިވާ މަންމަޔަށް އެގޮތަށް. ދެން ހެޔޮދުޢާ ސަލާމަށްފަހު ލިޔަމޭ. ހަމަ މިގޮތަށް އެއް ފޮޅުވަތުގަ އަނެއް ފޮޅުވަތަށް ވަކިވަކިން ލިޔަން ޖެހޭ. މިސާލަކަށް ލޯބިވާ މަންމަޔަށް ޖަހާފަ މަންމަޔަށް ގުޅުވާލާގެން އެއާ ޖެހުނު ފޮޅުވަތުގަ ނޫން ލިޔާނީ، މިސާލަކަށް ގުޅުވާލާގެން ނޫން ލިޔާނީ ހެޔޮދުޢާ ސަލާމް. މިގޮތަށް އެއާ ޖެހުނު ފޮޅުވަތު ވަކިން ލިޔާނީ ހެޔޮދުޢާ ސަލާމް. ދެން އަބަދުވެސް ހަނދާން ބިސްމިނާ ސީދަލާ ހަމަ މެދުން ފަށަން ޖެހޭނެ. އިނގޭ މި ބައިތައް. ދެން ހާލު އަހުވާލު ވާހަކަ މި އަހާނީ. އެއީ އަމިއްލަ ސިޓީއެއް ވީމަ ހާލު އަހުވާލު ވާހަކަ އަހާނީ. އެކަމަކު ރަސްމީ ސިޓީއެއްގަ މި ވާހަކަތަކެއް ނާހާނެ. އަމިއްލަ ރަސްމީ ސިޓީއެއްގަސް މި ވާހަކަތަކެއް ނާހާނެ. އިނގޭ ކުދިން، މި ވަރަށް ރަނގަޅަށް ހަނދާން ކުރަން ޖެހޭ ބައެއް. އެއްވެސް ކުއްޖަކު ނުލިޔާނެ އަމިއްލަ ރަސްމީ ސިޓީއެއްގަ، ރަސްމީ ސިޓީއެއްގަ ހާލު އަހުވާލު ވާހަކަ. މީތި ހަމައެކަނި އަހާނީ އަމިއްލަ ސިޓީގެ އެކަނި. އިނގޭ ކުދިން. މިސާލަކަށް މަންމަގެ ހާލު މިވަގުތު ރަނގަޅޭ. ހަމަ އެފަދައިން ދަރިފުޅުގެ ހާލު ރަނގަޅުވާނެކަން އުންމީދު ކުރަން. ކުރިން މިސް ބުނިހެން މި އަންނަނީ އަނެއް ފޮޅުވަތަށް މި އަންނަނީ. އެކަލަ ހަވާޝާޔާ ހިސާބަށް ނުލިޔެވޭ ކަމަށް ވަންޏާ ޖެހިގެން އިންނަ ފޮޅުވަތަށް ތިކުދިން ވެސް ދާ. އޭރުން ރީތިކޮށް ބަލާލަން ހުންނާނެ. އިނގޭ ކުދިން ލިޔުންތައް. ދެން ދަރިފުޅާއޭ. އެ އެދޭ ކަންތައްތައް މި އަންނަ އެކަ މައިގަނޑު ވާހަކަ. ދަރިފުޅާއޭ. ދަރިފުޅު އެއްކަލަ ފަހަރު މާލެއިން އަންނަމުން މަންމައަށް ގެނެސްދިން ސީކްރެޓް ސެންޓް ފުޅި ވަނީ ހުސްވެފަ. އެ މަންމަ މި ސިޓީގަ މި އެދެނީ ދަރިފުޅު ކައިރިން އެދޭ ކަންތަކު ވާހަކަ މި އަންނަނީ މި ބާގަ. އިނގޭ؟ އޭގެ ސެންޓް ފުޅިއެއް ލިބޭތޯ ބަލާލަ ދީބަލާށޭ. ދެން ނިންމާލާފަ މި ވީމާ ސަމަންދަރު ބޯޓު އަންނައިރު މަންމައަށް އޭގެ ސެންޓް ފުޅިއެއް ކޮންމެހެން ފޮނުވާދިނުން އެދެމެ. ދެން އެއަށްފަހުގަ މި އޮންނަނީ އިޙްތިރާމް ގަބޫލުކުރުން އެދެން. ދެން މީލާދީ ތާރީހު. އެ ލިޔާ ދުވަހުގެ ތާރީހު ތިކުދިން ޖަހާނެ މިތާ. އިނގޭ؟ ދެން ދަރިފުޅުގެ ލޯބިވާ. ދެން ސޮއި. ސޮއި މިތާ ސޮއި އަނެއް މިހެން ޖެހުމަށް ވުރެ ރަނގަޅުވާ އެކުއްޖެއް ސޮއި ކޮށްލީމަ. އިނގޭ؟ ދެން މަންމަ. މިސާލަކަށް މި މަންމަ ލިޔުން ސިޓީ މަންމަ ނަން މިއޮތީ ތިކުދިން ލިޔާ ތިކުދިންގެ ނަން މިތާ. މިސާލަކަށް ދަރިފުޅު. ލޯބިވާ ދަރިފުޅު. ސޯ ތިކުދިން ދަރިފުޅުގެ ލޯބިވާ މިތާ ބަލާލު ތިކުދިން ލިޔާ މަންމަގެ ލޯބިވާ ދަރިފުޅު އެގޮތަށް. އިނގޭ؟ ދެން އެ މަންމަގެ، މިސާލަކަށް މަންމައަށް ލިޔަން މަންމަގެ އެޑްރެސް ލިޔަން ޖެހޭ. ދެން މަންމަގެ ރަށުގެ ނަން. މިސާލަކަށް ތިކުދިންގެ އެޑްރެހާ މަންމަގެ އެޑްރެހާ އެއް އެޑްރެހެއް ވެސް އެއީ މައްސަލައެއް ނޫން. ހަމަ އެއް އެޑްރެހެއްތޯ އޮންނާނެ ދޯ ތިކުދިން ލިޔާ މަންމައަށް ލިޔަންޏާ. ލިޔާ ކުއްޖާގެ އެޑްރެހަކަސް ތިކުދިންގެ އެޑްރެސް އޮންނާނެ. އަދި މަންމަގެ އެޑްރެހަކަސް އޮންނާނެ ތިކުދިންގެ އެޑްރެސް. އެހެން މިހާ ސިޓީ ލިޔަން މީގެ ހުރިހާ ކުދިން ސާފު ވެއްޖެތަ؟ އެހެން މި ހަފްތާ ތިކުދިން ކުރަން ޖެހޭ މަސައްކަތަކީ މީ ކުރީ ދުވަހުގެ ޑައިރީގަ ދެއްކި ވާހަކަތައް ތަރުތީބުކޮށްފަ އަމިއްލަ ސިޓީއެއް މި ލިޔަން ޖެހޭ. ސިޓީ ލިޔަން މި ޖެހޭ ތިކުދިންގެ ފަރާތުން މަންމައަށް ދޯ؟ އެހެން އެ ވާނީ އަމިއްލަ ސިޓީއަކަށް. އެހެން މި ނަމޫނާ ބަލާގެ މި އޮތްގޮތަށް ތިކުދިން އެ ދީފިން ސިޓީ ނޯޓަށް ސިޓީއެއް ލިޔެލާނެ. އެހެން މި ހަފްތާ ކުރަން މި މަސައްކަތް ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް ސާފު ވެއްޖެ ދޯ؟ ދެން މިއޮތީ ހަނދާން އާކޮށްލުން. މި ހަފްތާގަ މިސާލަކަށް މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް މި އިނގުނީ ކޮން އެއްޗެއް؟ މި އިނގުނީ ސިޓީއަކީ ކޮބާކަން ހުރިހާ ކުދިން އިނގިއްޖެ. އަދި ސިޓީގެ ބާވަތްތަކަކީ ކޮބާކަން އިނގިއްޖެ ދޯ ކުދިން؟ އޭގެ އިތުރުން ސިޓީގެ އޮނިގަނޑުގަ ހިމެނިފައިވާ ބައިތައް އިނގޭ. އަދި އަމިއްލަ ސިޓީއާ، އަމިއްލަ ރަސްމީ ސިޓީއާ، ރަސްމީ ސިޓީއާ އޮނިގަނޑު ރޭވިފަ އޮންނަނީ ކިހިނެއްކަން ވެސް ތިކުދިންނަށް އެނގި ހިނގައްޖެ. އޭގެ އިތުރުން ދެވޭ ސިޓީ ނޯޓަކަށް އަމިއްލަ އިބާރާތުން އަމިއްލަ ސިޓީއެއް އިބާރާތް ކޮށްލަން ވެސް މިއަދުގެ ފިލާވަޅުން އެނގިގެން ދިޔަ. އެހެން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކާމިޔާބު ކުރެވުން ކަމަށް ނޫނީ ސަކްސެސް ކްރައިޓީރިއާ ކަމަށް ވާނީ ދީފައިވާ ސިޓީ ނޯޓަށް އަމިއްލަ ސިޓީއެއް އިބާރާތްކޮށް، އެ މަންމަގެ ޑައިރީ ވާހަކަތަކުގަ ދެއްކި ވާހަކަތައް ތަރުތީބުކޮށް، އަމިއްލައަށް މަންމައަށް ފޮނުވާ ސިޓީއެއް ތިކުދިންނަށް ލިޔެވުނީމަ ތިކުދިންގެ ފިލާވަޅު މިއަދު ކާމިޔާބު ކުރެވުނު ކަމަށް ވާނީ. އިނގޭ ކުދިން؟ އެހެން ދެން މިއޮތީ މި ހަފްތާގެ ފިލާވަޅު ނިންމާލާ ހިސާބާ ދެވިފަ. އެ ހުރިހާ ކުދިންނަސް ބާއްޖަވެރި އަމާން ދުވަސްތަކަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ބަސްއަހައިގެން ގޭގަ މަޑުމަޑުން ތިބޭނެ ކަމަށް މިސް އުއްމީދު ކުރަން ފިލާވަޅުތައް ހެދުމުގަ. އަދި ގޭގަ ތިބޭ ވަގުތުތަކެއް ބޭރަށް ނިކުމެ އުޅޭއިރުގަސް ރައްކާތެރިކަމަށް ބަލާގެން، ބޭރަށް ނިކުންނައިރު މާސްކު އަޅާގެން، ގިނަ ގިނައިން އަތްދޮވެ، މި ކޮވިޑު ނުރައްކާތެރި ބަލިމަޑުކަމުން އަޅުގަނޑުމެން ސަލާމަތް ކުރާތޯ ދުޢާ ކޮށްލަން ހުރިހާ ކުދިން ޖެހޭނެ. އިނގޭ ކުދިން؟ އެހެން ހުރިހާ ކުދިން ވެސް ބާއްޖަވެރި އަމާން ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.